와, 이제 비가 와요. 어우, 밖에 비가 많이 와요. 눈이 아니고 비가. 사회적 약자와 교육 정보 소외 계층을 위한 공적 책무를 성실히 수행하며 국민의 올바른 바람 엄청 부네. 막걸리. 비 올 때는 막걸리 먹어줘야지. 오, 감자전 맛있어요. 어우, 막걸리는 그렇게 이거 어우, 이 감자전. 얼른 막걸리 한 병 먹고 취했어요. 아, 드라마 보냐고. 오, 바람이 불어. 2025년 3월 3일. 아, 오늘 저 삼겹살 데이라고 많이들 그러시더라고요. 오늘 삼겹살 지금 삼겹살 먹어야 되겠는데. 오, 좋아. 타고 신나겠죠? FM 팝스 화이팅! 아, 화이팅 해주셔서 고맙습니다. 오늘 또 하수구 싱크대만 정리하고 뺐을 때 다음 하는 쪽으로 모습은 옮기도록 보안세척, 하겠습니다. 누수 탐지, 누수공사 잘하는 모습 참 바람이 너무. 오늘 당신에게는 예작이 있습니까? 남자의 인생 바람이 너무 세게 불어. 자리를 바람이 들 부는 곳으로. 와, 오늘 연휴라 구읍배트에 차 사람 엄청 많아요. 차 댈 때